สวัสดีจ้า มื้อนี้มาหาอีกแล้วจ้ะ มื้อนี้พาทำกับข้าวนะจ๊ะ พาเฮ็ดเมนูกุ้งถัง มื้อนี้หลังจากที่ไปเที่ยวมา แต่ว่าไปเที่ยวฝรั่งเศสเอาลงให้เบิ่งมื้ออื่นนะจ๊ะ มื้อนี้ก็ขออนุญาตทำกับข้าวก่อนนะจ๊ะ เพราะว่าน้องขอมานานแล้วนะจ๊ะ ก็ยังบ่ได้มีโอกาสได้เฮ็ด แต่ว่าก็มื้อนี้สิเฮ็ดให้แล้ว เครื่องฝนบ่ได้เป็นเครื่องครบเครื่องเต็มนะจ๊ะ เป็นแค่เป็นเครื่องปรุงที่หาซื้อได้ในเซเว่น คือว่ามีได้ทำกินเลยจังซี้จ้ะ แต่ว่าเครื่องบ่ต้องหลายคือจั่งที่เพิ่นเฮ็ดขายเนาะ ก็มีแค่เนยจืดจ้ะ เอาเนยเค็มก็ได้เด้อ ถ้าเนยเค็มเฮาก็ใส่เกลือไม่ต้องเยอะ เติมไปชิมไปก็ได้จ้ะ เนยจืด เกลือนะจ๊ะ แล้วก็นมสดของอะไรก็ได้ น้ำพริกเผาของอะไรก็ได้จ้ะ แล้วก็ซอสพริก ซอสพริกจ้ะ แล้วก็อาหารทะเลที่เฮาอยากกิน ตามด้วยใบมะกรูดนะจ๊ะ ใบมะกรูดเอาไว้ถ้าโรยตอนเฮาเสร็จ แล้วก็กระเทียมสับ ของฝนมีส่ำนี้จ้ะ เครื่องบ่หลายแต่ว่าอร่อยแน่นอนนะจ๊ะ ใส่เนยจืดลงไปเลยจ้ะ จนกว่าเนยจะละลาย จะปล่อยให้เนยละลายนะจ๊ะ อันนี้เป็นสูตรง่ายๆนะจ๊ะ เครื่องไม่เยอะ เฮาเฮ็ดกินอยู่บ้านเฮาก็ไม่ต้องครบขนาดนั้น แต่ถ้าเกิดครบมันก็อร่อยนะจ๊ะ ผงปาปริก้าทำให้อร่อยมากยิ่งขึ้นนะจ๊ะ ถ้าเกิดผู้ใดหาซื้อได้เนาะ นี่หอมเนยขึ้นมาเลยจ้ะ เฮ้ย หอมมาก เดี๋ยวให้เนยละลายก่อน เฮาก็ใส่กระเทียมลงไป เนยนี่ 2 ช้อนนะจ๊ะ ประมาณ 2-3 ช้อน แล้วแต่เฮาเลย แล้วแต่คนชอบ ของฝนก็ประมาณ 2 ช้อนนะจ๊ะ ฝนกะเอานะ เพราะมันตักบ่ได้จ้ะ มันแข็ง แล้วก็ตามด้วยกระเทียม กระเทียมสับ แล้วก็คนนะจ๊ะ ให้กระเทียมมันออกกลิ่นหน่อยๆ ได้กลิ่นกระเทียมหน่อยๆ จากนั้นก็ตามด้วยน้ำพริกเผานะจ๊ะ ของฝนเอาประมาณ 2 ช้อนเนาะ 2 ช้อนแล้วแต่นะจ๊ะ ปรุงไปชิมไป ของฝนวันนี้ไม่มีสูตรตายตัวอะไรทั้งนั้น ปรุงไปชิมไปจ้ะ ผัดจ้ะ ผัดเลย ตามด้วยซอสพริกนะจ๊ะ ซอสพริก อันนี้ก็กะเอาเลยจ้ะ ไม่ตวง กะเอาสัก 2 ช้อนโต๊ะใหญ่ๆ ผัดจ้ะ มันจะยังไม่เข้ากันเนาะ เดี๋ยวมันจะเข้ากันดีก็ต่อเมื่อเราใส่นม แต่นมสดนี่บ่ตวงค่ะ นมสดนี่คือแล้วแต่เราเลย ใส่ได้เรื่อยๆ ใส่ไปคนไปนะ มักข้นกะไม่ต้องใส่นมเยอะ ถ้าเกิดมักแบบ แล้วแต่เฮาอะจ้ะ ข้นน้อยข้นมาก เพราะว่านมมันก็จะไปซอยให้เครื่องปรุงดูไม่เข้มข้นจนเกินไปนะจ๊ะ ปรุงรสด้วยเกลือจ้ะ น้อยหนึ่งก่อนเนาะ อย่าใส่เยอะ อย่าใส่เยอะนะจ๊ะ เดี๋ยวมันสิแก้บ่ได้ คน ขออนุญาตคนให้เข้ากันก่อน ขออนุญาตชิมนะจ๊ะ ชิมก่อนนะ รสชาติดีจ้ะ ใครมักหวาน ใครมักหวานเติมน้ำตาลได้จ้ะ แต่ว่าฝนก็เติมแล้วนะ ฝนพอแล้ว แล้วจากนี้ฝนก็ใส่ใบมะกรูดเลยจ้ะ แล้วก็ปิดไฟแบบนี้ ให้รสชาติ มักรสชาติใดก็ ชอบเค็มก็เพิ่มเกลือได้จ้ะ ชอบหวานเพิ่มน้ำตาล มักจั่งใดเฮ็ดจั่งซั้น จากนั้นฝนก็เอาเครื่องที่ฝนมีเนี่ยลงไปเลยค่ะ หอมมาก เอาปูลงไป กุ้งลงไป ชึบ จากนั้นก็คนจ้ะ บัดนี้ คนให้มันเข้ากัน ให้เครื่องเขาคลุกเคล้าเข้ากัน หรือว่าสิเอาใส่ตอนมันร้อนๆก็ได้เด้อจ้ะ แบบน้ำเดือดๆ เฮาก็ใส่ได้เลย ไม่เป็นไร จะออกมาเป็นหน้าตาแบบนี้ บร้อยจ้ะ หน้าตากุ้งถังออกมาแล้ว เดี๋ยวฝนขออนุญาตไปจัดจานเลยนะจ๊ะ เรียบร้อยแล้ว กุ้งถังของฝน สวัสดีอีกรอบนึงจ้า จัดจานเรียบร้อยแล้วจ้ะ อันนี้คือกุ้งถัง ใช้เวลาบ่โดนนะจ๊ะ แค่เกิดว่าเราเตรียมของเรียบร้อยแล้วก็แค่ไม่เกิน 5 นาทีก็เสร็จแล้วนะจ๊ะ แค่อีหยังละลายผสมเข้ากันดี เราก็กินได้ ฝนขออนุญาตพากินเลยนะจ๊ะวันนี้ เมื่อกี้พาทำแล้วก็ตอนนี้กิน ชิมแบบขวดก่อนจ้ะ กุ้ง กุ้งอาจสิบ่แซ่บปานใดนะจ๊ะ เพราะว่าฝนเตรียมกุ้งไว้ถ่าเฮ็ดให้พี่กินแต่มื้อวานแล้วจ้ะ ลวกแล้วก็ใส่ตู้ไว้ มันบ่แบบเฮ็ดสดๆ นะจ๊ะ มันค้างคืนแล้วอะ แต่ฝนลวกแต่มื้อวานแล้วจ้ะ จิ้มน้ำจิ้ม อร่อยจ้ะ น้ำจิ้มแซ่บเนาะ มันก็อร่อยเหมือนเดิม อาจจะเนื้อแข็งหน่อย กุ้งฝนตอนนี้เนื้ออาจสิแข็งๆ หน่อยนะจ๊ะ เพราะว่าฝนลวกเสร็จแล้วฝนก็แช่ตู้เย็น เสร็จแล้วมื้อนี้ฝนก็เอาไปอุ่นอีกจ้ะ อุ่นเอาไปเวฟอีก แล้วจั่งมาเฮ็ด มันก็บ่คือจั่งเฮ็ดสุกใหม่ๆ แล้วก็กินเนาะ แล้วก็แซ่บคือเก่าจ้า อร่อย นี่ปู ข้าวปูนี่กินยากอะ ต้องกินทีหลัง โอ้ย น้ำกระเด็นไป จิ้มน้ำจิ้มหลายๆ อันนี้นั่งกินเบิ่งโทรทัศน์กับเพลินได้จ้ะ ทำกินกับครอบครัว ผู้ใดบ่มักคลุกแบบซี่ ก็เฮ็ดเป็นแบบน้ำจิ้ม แล้วก็ใส่ถ้วย เอาอาหารทะเลเนี่ยไปจิ้มกินซื่อก็ได้จ้ะ บ่ต้องมาคลุกแบบซี่ก็ได้ ถ้ามันว่ามันเปื้อนเนาะ มันเปื้อนฝนก็ดูด ดูดนิ้วพร้อม น้ำ คิดถึงกุ้งหัวไข่จังเลยนะคะ ขอโทษเด้อจ้ะ เสียงโดด กุ้งถัง ถัง ถัง โขมาอีกแล้ว ขออนุญาตดูดมือจ้ะ มื้อนี้ไปเที่ยวทะเลบัวแดงมา บัวบ่ค่อยหลายคือจั่งปีที่แล้วเด้อจ้ะ ปีที่แล้ว มีบัวตั้งแต่ต้นทางจนว่าฮอดข้างในเลยจ้ะ แต่ว่าปีนี้นั่งเรือเข้าไปลึกเลย อร่อย แล้วพี่อาชีก็บอกว่าบ่เชื่ออีก บ่ได้กินนำ น้ำจิ้มนะ หัวไข่ บอกเลย อร่อย หัวไข่แล้วก็จิ้มน้ำซอสหลายๆ ดูดนิ้ว มื้อนี้ขออนุญาตดูดนิ้วเด้อจ้ะ มือมันเปื้อน นิ้วเปื้อนหลาย ไข่กุ้ง ไข่กุ้งยำแตกเปาะๆ เลยนะ อะไรคือเปาะๆ เนี่ย เปาะแปะ คลุกเคล้ากับน้ำจิ้ม อันนี้ก็น่าจะหัวไข่หรือเปล่า บ่แม่นจ้อย นี่ฝนก็เอาดอกไม้มาให้เบิ่งแล้วจ้ะ จะได้สดชื่น เบิ่งแต่หน้าฝนมันจืด เอาดอกไม้มาให้เบิ่งนำ แซ่บจ้ะ อร่อยมาก บ่ได้กินโดนเติบอยู่ กุ้งถังก็เลย ปูมันก็กินยากนะจ๊ะ กำใหญ่ ดูใบมะกรูด ม่วนจ้ะ กินคนเดียวก็อร่อย แต่คันมีเพื่อนกินจะอร่อยมากกว่านะจ๊ะ เมื่อวานว่าสิได้กินกับพี่เพ็ญก็บ่ได้กิน หัวไข่จ้ะ เด่นเต็มมือฝน ไข่มันย่อย แน่นๆ เลย เด้งหน้าปากดึงๆ ฝนน่ะมักแฮง ได้ถูห้องอยู่จ้ะเนี่ย มันเด่นเต็มละ เสื้อผ้าฝนพร้อม ที่ได้อาบน้ำเปลี่ยนเสื้อผ้า ใครต้องประเด็นถือหน้าผาก ดูดกินน้ำมันจะน้ำซอสนะ มันแซ่บ อันนี้ก็หัวไข่ ฝนเคลียร์จนว่าซอสเกลี้ยง อยากสิดูดค่อยๆ บ่แม่นตอนนี้ ดูดแฮง อุ้ย กระเด็นถืกล้อง ฝนลืมกินโต ย่อย ถูบ้านไหมจ้ะ เต็มเลย เอาฝนขออนุญาตไปก่อนเด้อจ้า เดี๋ยวฝนสิโหลดช้าโพด ขออนุญาตไปกับบ่วางจักเทื่อ เดี๋ยวฝนมาหาใหม่จ้ะ คลิปนี้ฝนขออนุญาตไปก่อน มือก็เปื้อน ฝนสินั่งกินเบิ่งโทรทัศน์อีกคือเก่าจ้ะ ฝนมักกินไปนั่งเบิ่งโทรทัศน์ไป อ้วนกับบัดนี้แหละจ้ะ ขอบคุณนะจ๊ะ ขอบคุณที่เข้ามาชมคลิปนะจ๊ะ ขอบคุณที่สนับสนุนฝน ขอบคุณที่กดซับสไครบ์นะจ๊ะ ขอบคุณหลายๆ จ้ะ ฝนขออนุญาตไปแล้ว เดี๋ยวพ้อกันใหม่คลิปหน้า เดี๋ยวฝนเอาคลิปไปเที่ยวทะเลบัวแดงให้เบิ่งนะจ๊ะ ขอบคุณค่ะ มือเปื้อน บ๊ายบายค่ะ ขอบคุณค่ะ